పూలు ఎలా కూర్చొని చూడండి కొలాయి పైప్ మీద. ఇదే. హాయ్ హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? బాగున్నారా? మేమైతే చాలా అంటే చాలా బాగున్నాము. మీరు కూడా బాగుండాలని అయితే మనస్ఫూర్తిగా కోరుకుంటాను. ఇప్పుడు టైం వచ్చేసి మధ్యాహ్నం 12 అయితే అయ్యింది. ఎక్కడికి వెళ్తున్నా అనేసి అనుకుంటాను. కూరగాయలు తెంపుతామని తోటలోకి అయితే వచ్చానండి. కొన్ని కూరగాయలు అయితే ఉన్నాయి. ఏమేమి ఉన్నాయో చూద్దాము. ఏమున్నాయో నాకు తెలుసు, మీకైతే తెలియదు కదా. అందుకని మీరు కూడా ఒకసారి చూసియండి. చాలా రకాల కూరగాయలు అయితే ఉన్నాయి. అవి అయితే తెంపవలసినవి తెంపేస్తాను. ఇదిగోండి, ఫస్ట్ టమాటాలు ఉన్నాయి చూసారు కదా, పొల్లు అయిపోయి. ఈసారి కత్తెర ప్లేట్తో పాటు కత్తెర కూడా తెచ్చుకోను. ఎందుకంటే ఎప్పుడు చేత్తో లాగి ఏదో ఒకటి ఇరిసివలసి వస్తుంది. ఈసారి అలా కాకుండా సేఫ్టీగా కత్తెర అయితే తెచ్చాను. ఇప్పుడైతే కూరగాయలు కట్ చేసుకుంటున్నాను. ఇక్కడ 2 టమాటాలు అయితే ఉన్నాయి. ఈ టమాటాలు చాలా తెలివైనవండి మొక్కల కన్నా. ఎందుకంటే ఇన్ని రోజులు టమాటా రేటు మనకి అంటే మీకు ఎలా ఉందో తెలియదు, కానీ మా ఏరియాలో అయితే చాలా ఎక్కువ రేటు ఉండేది. 80, 100 వరకు అయితే వెళ్ళింది టమాటా రేటు. ఇప్పుడైతే 20 రూపాయలు ఉంది కేజీ. 20 రూపాయలు ఉంది. ఎక్కువ రేటు ఉండేటప్పుడు ఒక్క టమాటా పండు కూడా ఉండేది కాదు. ఇప్పుడు రేట్ తగ్గేసరికి టమాటా కాయలు అయితే ఫుల్గా ఉన్నాయి. టమాటా కాయలు మీకు చూపిస్తాను చూడండి. టమాటాలు ఏంటి, వంకాయలు కూడా సేమ్. అప్పుడు ఎక్కువ రేటు ఉండేటప్పుడు కూరగాయలు అస్సలు కాసేవి కాదు. రేటు తగ్గేసరికి చాలా ఎక్కువగా కాస్తాయి అనమాట. అందుకే అవి తెలివైనవి అనేసి అన్నాను. ఇక్కడ టమాటా కాయలు ఉన్నాయి, తెంపుతాను. ముందు టమాటాలు అయితే తెంపేస్తాను అనమాట. ఎన్నో కాయలు ఉన్నాయి కానీ కాయలు తీను, చిన్న పలకబారిన అయితే తీస్తాను. పళ్ళులా ఉన్నవి. ఇదిగోండి ఇక్కడ ఉన్నాయి. ఇలా ఉన్నవి కలిపి తీసాను. ఎందుకంటే రేపటికి పూర్తిగా పొండ అయిపోద్ది అనమాట. చూడాలి ఏ కూరగాయలు దొరుకుతాయి ఏంటి అనేది. చూడండి, ఇంకా ముందుకైతే ఉన్నాయి. 1, 2 ఉన్నాయి టమాటాలు. ఈ భూమిలో కొంచెం వాటర్కి పాడైపోయింది. అది వాటర్కి ఇదైపోయి పాడైపోయింది. ఇక్కడ మిరప మొక్క అయితే మొత్తం మిరప మొక్క చుట్టూ టమాటా మొక్క వెలిసిందనమాట. మిగతావన్నీ కాయలండి టమాటాలు. ఇక్కడ ఏదో పండు కనబడుతుంది, ఒకటి ఉంది. చూసారు కదా, కాయలు అయితే చాలా అంటే చాలా ఎక్కువగా ఉన్నాయి. గుత్తులు వచ్చాయి అనమాట టమాటాలు. తెంపినవి ఒక 1/2 కేజీ ఉంటాయి దొరికాయి టమాటాలు. ఇక్కడ రెడ్గా ఉంది కానీ అది కొంచెం వాటర్లో ఇదైపోవడము. ఇప్పుడు వంకాయలు అయితే తీస్తాను.
చాలా బరువు కొందరా అఖిలు. చాలా పెద్ద దొరికింది చాలా రోజులకి. చూడండి తెచ్చిన ప్లేట్ అయితే నిండిపోయింది కూరగాయలతో. చూశారు కదా, ఇగోండి వంకాయలు, టమాటాలు, ఆనపకాయ. ఇంకా వంకాయలు ఉన్నాయి, ఇగోండి ఇంకా చిక్కుడుకాయలు కూడా ఉన్నాయి. ఇప్పుడైతే చిక్కుడుకాయలు తీయను, ఎందుకంటే పెక్కట్టినా పర్వాలేదు కదా వంటది. అబ్బో చాలా బరువుగా ఉందండి. ఆనపకాయ వేసేసరికి ప్లేటు మొత్తం నిండిపోయింది. ఇంక ఇందులో వంకాయలు ఉన్నాయి ఏంటో చూస్తాను, ఉన్నాయి అక్కడక్కడ. అవి కూడా తీసేస్తాను, లేదంటే ముదిరిపోతాయి కదా, ముదిరిపోయి పాడైపోతాయి. అందుకని ఆ వంకాయలు కూడా తీసేద్దాము. ఈ ప్లేటు ఇక్కడ పెడతాం, చాలా బరువుగా ఉంది. ఇంకా గోంగూర కూడా ఉందండి, ఇవన్నీ చూసారు కదా పెద్ద మొక్కలు అయ్యాయి. గోంగూర రెడీగా ఉంది, చిక్కుడుకాయలు ఉన్నాయి. ఉంటే అన్నీ ఒకసారి ఉంటాయి, లేదంటే అస్సలు ఉండవు ఈ కూరగాయలు. అమ్మా చూసారు కదా, వంకాయలు అక్కడక్కడ ఉన్నాయి. ఇవి కట్ చేసేస్తాము. కత్తిరి తెగట్లేదు అసలు. ఇదిగోండి ఇక్కడ ఒకటి ఉంది, ఆకుల మధ్యలో భలే దాగుంటుంది వంకాయ. ఇదొక వంకాయ ఇప్పుడు ఏదో తీసింది, ఇడుతులిపోయింది. అయ్యో ఇప్పుడు కట్ చేసిన వంకాయ కనబడట్లేదు. చూద్దాం. ఆకు కిందకి వెళ్ళిపోయింది వంకాయ. ఇందులో చీమలు ఉన్నాయి. ఇవ్వండి కూరగాయలు. చూశారు కదా, ఇవే ఈరోజు దొరికిన కూరగాయలు. వంకాయలు, టమాటాలు, ఆనపకాయ. ఇంకా చిక్కుడుకాయలు అయితే చాలా ఉన్నాయి. అవి అయితే ఇప్పుడు ఏరను, ఎందుకంటే కట్టిసిన పెక్కలు వండేసుకోవచ్చు. కూరగాయలు ఎక్కువైనా పాడైపోతాయి కదా. ఇంకా గోంగూర తీయట్లేదు, 2 రోజులు ఆగాక గోంగూర తీస్తానమాట. ఇవైతే మాకు చాలా చాలా ఎక్కువ అనమాట ఈ కూరగాయలు. ఈ ఆనపకాయ ఇంచుమించు 3 రోజులు వస్తుంది, అది అంత పెద్దది ఉంది. చూడండి గోంగూర మొక్కలు పెద్దవైపోయి ఇలా 2-3 రోజులు ఆగాక తీస్తాను.
చిక్కుడుకాయలు చూడండి ఎన్ని ఉన్నాయో. మొన్న ఇంకా చిల్లాలు తెంపారు, మేము వండేసుకున్నాము. ఇంకా చాలా అంటే చాలా కాయలు అయితే ఉన్నాయి, గుత్తు గుత్తులు ఉన్నాయి. ఇవైతే ఇప్పుడు తీయట్లేదు. ఈ కూరగాయలతో సెల పట్టుకోవడం చాలా ఇబ్బందిగా ఉంది. ఈ చెయ్యి అయితే మొత్తం బరువుతో నిండిపోయింది అనమాట. ఎక్కడ ఎత్తేస్తున్నా అన్నట్టు అంత బరువు ఉంది కూరగాయలు. ఇదే ఫస్ట్ టైం ఇన్ని కూరగాయలు ఒకేసారి దొరకడం అనేది. రా అఖిలో, ప్లేట్ పడిపోయి ఇప్పుడు అన్నీ పడిపోయి అంటే మొత్తం ఏరేసుకోవాలి. టమాటాలు చిడిపోతాయిలండి. టమాటాలు ఆనపకాయ చిడిపోతాయి ఎత్తిసామంటే. అఖిలో ఆ దెమ్మ మీదకి వెళ్ళి దించుతాను. ఇప్పుడు కర్ర కిందని వంగోవడం కొంచెం ఇబ్బంది అని, ఎవరు లేరు పిలుద్దామంటే. ఇక్కడే ఉన్నావా? లేడితే ఎంత బరువు అందరు రారాయని అంటుంటే కదా చెట్టు ఎక్కి కూర్చోను కానీ రా పిలిచినా రాలే. ఇదండి ఈరోజు మా కూరగాయల వీడియో. ఈ వీడియో ఎలా అనిపించింది ఏంటి అనేది కామెంట్ సెక్షన్లో కామెంట్ చేయండి. వీడియో నచ్చితే లైక్ అయితే ఇవ్వండి. థ్యాంక్ యూ ఫర్ వాచింగ్.